안에 로봇 청소기에 팬을 붙여봤는데 아 여러분 이게 요즘 해외에서 유행하는 로봇 청소기인데 이게 로브라큐 로봇 청소기라고 얘가 그렇게 청소를 잘한다고 해서 과연 얼마나 청소를 잘하는지 집에다가 낙서를 한번 해봤는데 자, 청소기에 이렇게 매직을 붙여주고. 잘 그리네. 그렇게 열심히 낙서를 하고 있었는데 갑자기 여보? 뭐야? 아 오늘은 아내가 일찍 퇴근을 했다고 하더라고요. 아니야? 지워. 한 번에 싹 다 지울 거니까 걱정하지 마. 안 지워지는데? 뭔 소리야? 지워진다니까. 아 진짜 얘가 이래봬도 가격 대비 성능 하나는 끝내줘서 이런 바닥에 있는 먼지나 낙서도 자동 물걸레 리프팅 시스템만 있으면 깔끔하게 줄 수가 있는데 딱 지워지지. 아 근데 검은색은 왜 안 지워져? 검은색? 아 유성이잖아. 이젠 자동으로 청소하세요. 로브라큐 맥스 프로 플러스.